గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మా వర్షం బాగా గట్టి పడుతుందండి. ఎర్లీ మార్నింగ్ 12 నుంచి ఇప్పుడు వరకు 9 అవుతుంది. స్టిల్ ఇంకా పడతానే ఉంది. మీరు కనుక తాడేపల్లిగూడెం నుంచి భీమవరం వెళ్ళే వాళ్ళు ఎవరైనా ఉంటాయి, సో మీ యొక్క ప్రయాణాన్ని క్యాన్సిల్ చేసుకోండి. ఎందుకంటే ఈ వర్షంలో వెళ్ళక చాలా ఇబ్బంది అవుతుంది. సో ఎవరైనా బయట ఊరి నుంచి భీమవరం వెళ్ళాలనుకున్నా, తాడేపల్లిగూడెం రావాలనుకున్నా కొద్దిగా ఆలోచించండి. చాలా ఎక్కువ వస్తుంది వర్షం. మీరు కనుక మీ ఊరిలో ఎక్కువగా వర్షం వస్తే మీ ఊరి పేరు, మీ పేరు కామెంట్లో నాకు తెలియజేస్తారని ఇస్తున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.